대충 대충 하지 마. 이렇게 좀 넓고 이렇게. 승무요 지금. 이쁘게 이쁘게 담아. 아빠, 앞차가. 미리 갖다 놓지. 저쪽으로. 승민아! 승민아 빨리 와. 여기. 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 아, 여기. 아, 네. 들어오세요, 들어오세요. 예, 아이고. 연어 뱃살이랑 계란 초밥 세요. 벌써 빨리 타. 얼굴이 잘 뼀는데? 그 단추가 잠기긴 잠겼네. 뭔 뚫어버리는 거 아니야? 그러네. 아, 이뻐 이뻐 이뻐. 이뻐 이뻐 이뻐. 승민아. 아유 씨. 아유 씨. 아유 씨. 아유 씨. 아유 씨. 아유 씨.